ముందు రోజుకు ట్రైనింగ్ లాసి टीएस फॉरेस्ट अकाडमी हैदराबाद ने सुनवाला था अगा भाई चौकट मंता सूडले चौकट मंता तिनले चौकट मंता संधि चौकट मंता ಅದು ಅಕಾಡೆಮಿದಾಗ ಬತಲ್ಕಿನ್ ತೆರಿತಕ್ಕೆ ಟ್ರೈನಿಂಗ್ ಸಿಂತೇರ್ ಫಾರೆಸ್ಟ್ ಬೀಟ್ ಆಫೀಸರ್ಕು ಫಾರೆಸ್ಟ್ ರೇಂಜ್ ಆಫೀಸರ್ಕು ಆಗ ಟ್ರೈನಿಂಗ್ ಸಿಂತೇರ್ ಬೋರ್ತೆ ಮೊದಲು ಟ್ರೈನಿಂಗ್ ಅಂತ ಅಂತಿರೋ ಊರ್ಕು ಟ್ರೈನಿಂಗ್ ಸಿಂತೇರ್ ನನಗಿರ ನನ್ನ ಭಾರಿ ಸೊತ್ತನಿದ್ದಕ್ಕೆ ನನ್ನ ಟೀಚರ್కి భారీ సొత్తనిద్దకి మాకును ముందు రోజుకు ట్రైనింగ్ సీతారు టీచర్కును తెకే నన్న डीआरपी जगह ते डीआरपी तके डिस्ट्रिक्ट रिसोर्स पर्सन इतने इचिदु फॉरेस्ट अकाडमी ता एंट्रेंस आया बट एंट्रेंस आत पे रोपने पदे मम्मा मम्मा वाकिंग सुनने के फोटो रहते वाला దూలపల్లిలో ఉన్నటువంటి ఫారెస్ట్ అకాడమీలో ఉన్నాం ఇది ఫారెస్ట్ అకాడమీ హైదరాబాద్ సారీ కొంపల్లికి దగ్గర ఇది నన్ను వర్క్ సెక్ మంత్ కేంజర్ మా సార్లు నేను కూడా వాకింగ్కి వెళ్తున్నాను ఇక్కడ పులులు ఉన్నాయి నిజమైన పులులు అయితే కావు డూవల్ మంత చూడ బొమ్మ పులులు ఇది దుప్పి ఉన్నది కుర్సు మావ్ మంచి మావ్ వ్యూ ఉన్నది ఇక్కడ ఉన్నది బై సోబతే మంత పుంగ గిర చూడటు బై నేరో తా మర్రక్ మంతము మాకే సిల్లెంగ మర్రక్ గిరాక మంతము ఇచ్చు డూవల్ ఇది కాదు डुबल करल डुबल ते आयो बती పులి లెక్క ఉన్నది हाने मंत दिसलेते अच्छा हाने मंता ఒక దుప్పి कुर्स ఉన్నది మా సార్లు మా సార్ కుంతోడన వాకింగ్ సంజయ్ మంత నాకే ఇది మా డార్మెంటరీ నుంచి వచ్చాము ఇప్పుడు అకే మనవలి కాందు తప్నే ఎచికే మనవలి వాకింగ్కి వెళ్తున్నాం మార్నింగ్ వాకింగ్ మా సార్ కుంతోడో బై డెగ్గురు మంత బై లాంగ్ సొందన జకితకే బతల్ మంతయో సూడ్ కంజరే మమ్మ పేసితం వాకింగ్ ఈ కుమ్మరి చక్రం మొదల్ దివస్ కుమ్మన ఆజువాజ్ కుమ్మన గారే बुडिंग केवल दिसलेते सूलेते मस्त मनता भाई सोबते मनता नेरोते मनता नेरोता मरके मनतांगो మాకుంటే భయ గమ్మత్ అనిపిస్తుంది ముందు రోజుతే ట్రైనింగ్ భయ చోకట్ మొత్తం సీతారు మాకు ఈ గిట్టలు హెర్బల్ గార్డెన్ ఇక్కడ ఈ చిగటలను చాలా గార్డెన్ ఈ గిట్టలు సొంచి తిరిసి మొత్తం రౌండ్ తిరిసి ఆయన చిగట हेर्बल इधर मत्कना मर्रक इधर చందనం ఎర్ర చందనం అయితే మా కోయన బదలిన తర్వాత వేహాట మేరటు చందనం ఇతకే ఖండోకకి బదలు వేహాన మేరటు అచ్చా ఇక్కడ కూడా ఉన్నది ఎర్ర చందనం చాలా బ్యూటిఫుల్ వ్యూ ఉంది ఇక్కడ ఒక నల్లమల్ల అడవి లెక్క ఉంది हैदराबाद बत्ती बाय डेगुर केड़ा महके सिल्ला चोर केड़ा हैदराबाद नगा बचोंते एकर कले बचोंते हेक्टार అది హెక్టార్ నగా ఇది మొత్తము మంత నన్న గిర పేసితాను వాకింగ్ బ్యాగ్ పేసితాను వాకింగ్ మొత్తం నా పేసుకొని మొత్తం బదిలితే మర్రకు బాబు మర్రకు చిన్న పార్క్ ఇది చుట్టూస పార్క్ పెద్ద అడవిలో ఇదొక ఇక్కడ ఒక చిన్న కొలను ఉన్నది చెరువు తడై మంత చుట్టూస తడై ఆయబత్తి చూరుస ಅದು బదిలింతారు బదిలింతారు మేము కోయనే దాంట్లో కట్టిండ్రు కూడా దాంట్లో ఏదో చేసిండ్రు ఇట్లా డిజైన్ ఏదో వేయించిండ్రు చేపలు వేయించింది టొంగలికి మంతగా టొంగలికు మీనుకి తింజేమంతగా అని చూడుతాను
చూడు మంత ఏరు నీళ్ళు తాగడం ఏరు మంత పశువులు ఇక్కడ లేవు. పక్షులు పిట్టేను ఏరుండలు సాటి ಅದು ಕೀತಿರೋಗ ಮಲ್ಕುಮಂತ వెళ్ళే మల్కుమంత ಸಿರ್ಮೂರ್ತಿರಿಸಿ ವಾತಂ ಬದ್ ಮರ ಮತ್ಸಲ್ಲೇ ಸಿರ್ಮೂರ್ತಿರಿಸಿ ವಾತಮ್ಮ నీచే ఎందుకురా మొత్తం చూడట మాకుంత ಜರ ಕರೆ ಮಾಯಬತ್ತೆ ಮರಕ್ಕೆ ಬಾವು ಬಾವಿನ ತಿಪ್ಪತ್ತೀಗ ಐತಕ್ಕೆ ಅದು ಶುಗರ್ ತೊಂದು ಕಾಮ್ಸಿ ಇಂಥ ಬತ್ತಲ ಇಂತಿರೋದು ಮರ ఒకసారి చెప్పు దీని గురించి ఈ చెట్టు గురించి చెప్పు ఇది ఒకసారి ఇది షుగర్కు పనికి వస్తుంది ಇದು ಶುಗರ್ ತೊಂದು ಕಾಮ್ಸಿ ಇಂಥ ಬೇರೆ ಇದು షుగర్ ఇతకే అదే ఇన్సులిన్ దీని ఔషధంగా పనిచేస్తుంది. దీని యొక్క వేరు, దీని కాండం, దీని ఆకులు అన్నీ కూడా ఔషధం. చూడు మా సార్ ఎక్స్ప్లెయిన్ కీతోర్ చొకోటి ఎక్స్ప్లెయిన్ కీతోర్ సార్ రాములు సార్ అందరు అంటే ఇన్యూస్పోరా కార్డియోఫోలియా ಬೋರ್ಡ್ನಾಗ ಲೀಕಿಸಿ ಮಂತ ಬತಂಗ చూడటు ఎర్ర బచ్చలేట ತಾನು ಮಸ್ತ್ ಟೋಪ್ ಇತ್ತು ಎರ್ರ ಬಚ್ಚಲಿ ಅಲ್ಲಿ అయితే తను మస్తు టోపిత్ మోడి ఇನ್ನು కీసుకును తను పుర్రు ఇನ್ನು వానలు మస్తు శోభతే వానలు కీతిర తాను అక్కడికి వెళ్ళి వాకింగ్కి వస్తున్నారు సార్ ఉండే వాసేమంతారు అందకు వాకింగ్ వీరు ఇందకు వాసే మా మున్నెతలు వాసేమంతారు మళ్ళీ అక్కడ నుంచి మళ్ళీ ఇదేనా చూడుతట్టు సార్ మొత్తము కమ్ సే కమ్ సిఎం కిలోమీటర్ మంతంగి జగ వేసామంతే మొత్తం తిరవాలి కేడతక సర్రి బగ్గనే నెడ్డం సర్రీసిల్లే మొత్తం తిరిసి సొనవాలే అన్న మీకు తోహ్క తత్తో వీడియో కీతను మీ సందిరుకును त्यागाते सौंदा सीयूर दूसरे ऊर्को सौंदा सीयूर आगा गेट नगाने मानेल मनंतोर बोर वांते बोर दांते बतकामुन वांतोर बतल सिले इंजे के आगा మొత్తం చంద్రా లీకి సిమనంతే బతల్ ఖయూర్ ఇంతరిది మారా ఇది ఏమంటారంటే ఖయూర్ కి ఖయూర్ ఇంజే కింతర్ బతల్ ఇంతర్ మిరట్ వే అడిచిది మారా ఇది చూడ ఖాత్ కి ఇంతర్ కి ఖాత్ ಮಾಗ ಈಗ ಜನರಮನಾಗ ಕೇಳತ್ತೆ ఉడంపూర్ కేడతే ఇది కీతిరు కొత్త క్యాంప్ దోస్తారు అసలు 2003-99 మధ్యలో ఇది కొత్త క్యాంప్ దోస్తారు ಐಟಿಡಿ ಐತಲ್ಲ ಮೊತ್ತ ಉಡುಂಪುರ ಉಂಡೆ ಬತ್ತೆ ಕ್ಯಾಂಪ್ಸ್ ಮೊತ್ತ ವಾಲ್ಗೊಂಡ ಹೀರಾಪುರಗೆ ಕ್ಯಾಂಪ್ಸ್ కొత్త క్యాంప్స్ మొత్త జరసి ఆగ వెళ్ళాను నాకు ఈతంగు ఖయూడ మరకు దిస్తా ಇದು ನೇರುತ್ತೆ ಜಾಡಿ ಮಂತಾಗ ಜಾಡಿ ಚೊಕೊಟ್ ಮಂತ ಜಾಡಿ ಮರದಾಗೆ ನನ್ನ ತತ್ತನು ಇದು ನೇರುತ್ತೆ ಜಾಡಿ ಮಾಕೆ ಜಾಡಿ ಮಂದರೆ ಬತ್ತೆ ಅದು ದಿಸ್ಲೆ ಬೈ ಚೊಕೊಟ್ ದಿಸ ಅಂತ ताक से सुनने के मावांगो धापिंग सुड़ा धब देव इन जगह आवाज वासक मनता इत बतलांदो करी की उंटी मरा इत बतलांदो ನನ್ನ ಕಂಡು ಬಚ್ಚೆ ಕೈಜಕ್ಕೆ ನನಗಿರ ನಾರು ಉರಿಸ್ತಾನೆ ಇದು ಸಾರು ಸೆಲ್ದಾಗ ಸುಡ್ತಾರೆ ಸುಡಟ್ పౌదు సాల్ అంటే ఎర్ర ప్లాంట్ చూడట
ఉండే తాక్సే కన్సోన్ చేయమంతాం మీకును African plant. వీడియో కಮ್ಮీ తింటాము అచ్చోరు వెళ్ళే తినడానైతే ఇంక నా ఫోన్ పూరేమాయో ఈ బతాతే కాయంగా అందము పీచ్ అంటే సార్ పీచ్ అంటే ఏమి బత కాయంగా అందము మీరు అటు కామెంట్ నెవే హటు మీరు అటు చూడు సిక్కునేవి కామెంట్ నెవే హటు బత కాయంగా అందము చూడు సిక్కునేవే హటు बतला अंदो मिरट रहा ना करी कैसे बतका है बतला मांगते वड़ के सिले కామెంట్ నెవే హటు బయాలజీ ల్యాబ్లో పంపించేసాను మా సారు సెల్దగా కరికేసేయమంటారు బతలా నేపాల్ ఫుడ్ అట నేపాల్ ఫుడ్ నేపాల్ ఫుడాలే గొంగడి పండ్ల చెట్టు తీరున్నది చూడు ಇದು ಒಂದು వ్యూ పాయింట్ ఇంతకే పొరడల్ సందికేడ మొత్తం అగటల్ చూడవచ్చు బోర్ మొత్తకే బగ బదల్ మంత ఇంజక అగటల్ వాచ్ టవర్ ఇంత చూడచద్దు అగ సొత్తము జరసి కరుం వా తప్పిపోతే చేసిన ఆల్రెడీ మొత్తం అగటలు కేడ దగ్గర మొత్తం బచ్చరు కేడ మంత ఇంజక అగటలు చూడవచ్చు అగటలు రైతుము పొరడ మోటారు నావాజు పొరడ మోటార్ ఇది వ్యూ పాయింట్ దాని పొర్రు తిరిగి చూడితే మొత్తం కేడ మొత్తం తీసుకోబోతే జరసి దిశ అంతా ಆಗ ಇಂದ ಚುಡೂರು ಸಹ ಮೊದಲಿದ್ದಕ್ಕೆ ಯೋಗ ಕೀಲೇನೋ ಇರ್ತಾರೆ ಇವಾಗ ಡೂವಲ್ ಅಂತ అయితే కర్రలు డువాల మొదలు తోస్తాను చూడవచ్చు ఆతాలు డువాలు భయపడతారు ఇక్కడ ఫోడ్ అగమంత చాచి చూడితే బోరే చూడితే ఇది కర్రలే డువాల మక్త బతాల్ ఎగింతారు ಅದೇ ಅದು ಕರಲ್ತೆ ಡುವಲ್ ಆಯೋ ಕರು ನಂಗೆ ಸುಡ್ತೆ ವೆರಿ ಅಂತಾರೆ ಸುಡ್ತರು ಅರೆ ಹೀಗೆ ಬಗಟಲ್ ಡುವಲ್ ಆತ ಹಿಂಗೆ ಅದು మా సార్ కాక సంజి ఫోటో అయితే थोड़ा मोटा आवाज आना చూడండి ಬೈಹಿನ್ ಕೇಳಮಂತ ಮೊದಲಿಂತರು ವೈ ಜೂನ್ ಜೂನ್ ಕೇಳ ಇಂತ ಸುಡ ಛಾನ್ ಅಂತ ಕೇಳ ಸಿದ್ಧಿಗೆ ಇದು బదలాందితకే ಈಗ నెడుము యోగా చేయవచ్చు అగ ఉచ్చుకును ధ్యానము యోగా చేయవచ్చు రెస్ట్ ರೂಮ್ ತಾಕ್ಸಿ ವಾಂತಿರ್ಕಿ ಈಗ ಜರಸಿ ರೆಸ್ಟ್ ಎತ್ತಲೆ ಅದು ತೋರ್ತಿರೋದು ಬೈಸೋ ಬತ್ತೆ ಮಂತ ದೇಸಲೆ ಸೋಡ್ಲೆ ಬಾಪೆ ದೋಸ್ತರು ಬತ್ತಲ ಬತ್ತೆ ಕಟ್ಟೆತೆ ಆಯೋ ಸಿಮೆಂಟ್ ನೇನು ಹಿಂಗೆ ಡಿಜೈನ್ ಕೀಸಿ ಮಂದ ನೀರು ಇದೇನೋ ಕಟ್ಟೆತೆ ಆಯೋ ಸಿಮೆಂಟ್ನೇ ಡಿಜೈನ್ ಕೀಸಿ ಮಂದ ನೀರು చూడట
ನಮಗೆ ಜರಸಿ ಸೆಲ್ಫಿ ರೇಖಮಿತ್ತಕ್ಕೆ ನಾವು ಕ್ಯಾಮೆರಾ ಅಂತ ನಾವು ಫೋನ್ ಬೂಳಿ ಇರ್ತನೋ అని సెల్ఫీ రైతాము నా ఫోన్దే మొత్తం ఫోటో రైతాము ఇది ಈಗ ಆತಮ್ಮ ವಾಕಿಂಗ್ ಮೊತ್ತಮ್ ತಿರಿಸಿ ವಾತಮ್ಮು ಮೊತ್ತಮು 100 ಕಿಲೋಮೀಟರ್ ತಿರಿಸಿ ವಾತಮ್ ಬೈ ಸೋಬತ್ತೆ ಪುಂಗಾಕ್ ಮಂತ ಹೀಗೆ ಪುಂಗಾಕ್ ಸೂಡಟ್ಟು ಸೋಬತ್ತೆ ಪುಂಗಾಕ್ ಮಂತ ಬೈ ಸೋಬತ್ತೆ ಪುಂಗಾಕ್ ಮಂತ ಹೀಗೆ ಬೈ ಮಾಕುಂತ ಬೈಗೆ ಮನೆಗೆ ಅಂದು ಮಾಕುನು ದೇ ಮುಂದೆ రోజు ట్రైనింగ్ ದಿನ 10 రోజు కిందకి మస్తు గమ్మత్ అనిపించి మొత్తం కేడ మొత్తం మాకు అవగాహన వాందు ಮತ್ತೆ మాకును ಮುಂದೆ రోజుకున్న ಟ್ರೈನಿಂಗ್ ಜಿರಾಫಿ ಅಂದಿದ್ದು ಜಿರಾಫಿ ಲಾಮ್ ತೊಳಿತಾ ಅಂದದು దానే కొంచెం ఫోటో గిర్ రైతాము అవగిర మీకు తోహంతను ಫೋಟೋ ಅಂದಿ ರೈತನು ಡುವಾಡಗ ರೈತನು ಕುರ್ಸುನಗ ರೈತನು ಸಂಧಿ ಫೋಟೋ ಗಿರ ಜರಿಸಿ ಆಗ మీకు ತೋಹಂತ లాస్ట్నే చూడటు ధన్యవాదాలు.